มันต้องได้แน่ๆ ล่ะจ้ะ เขาบอกว่าเลี้ยงง่าย โตไว แค่เดือนเดียว 35 วันถึง 40 วันก็ได้ขายแล้ว ขายขีดละ 1,000 จ้ะ โลละ 10,000 โอ้ ขีดละ 1,000 โลละ 10,000 จ้ะ แล้วถ้าเป็นโตเด้ สิขายอยู่ที่ 450 จ้ะ หน้าฟาร์ม แต่ว่าถ้านัดรับก็ 500 ถึง 600 จ้ะ ตามระยะทาง อันผมได้ยินว่าเขาเจ้าขายโลละ 1,500 นี่ มันหมู่ใดครับ พวกที่ยังไม่ได้รองไข่ค่ะ อ๋อ ไม่ผ่านการรองไข่ อายุจะ 30 ถึง 35 วัน คือว่าบ่ทันได้เคยไข่จักเทื่อ แม่นจ้ะ ตัวนี้สิ โลละ 1,500 จ้ะ ก็แล้วแต่พื้นที่จ้ะ บางที่เพิ่นก็ขาย 2,000 จ้า สวัสดีค่ะ ชื่อโอนะคะ บอกพิกัดนะครับ บ้านหวานจ้ะ บ้านหวาน ตำบลโนนชัยศรีจ้ะ อำเภอโพนทอง จังหวัดร้อยเอ็ดของเฮานี่ล่ะ สายพันธุ์อิหยังที่พี่เลี้ยงเนี่ยครับ โมจีนไข่จ้ะ โมจีนไข่ จ้ะ ก่อนหน้านี้พี่เฮ็ดอิหยังครับอยู่นี่ เลี้ยงจิ้งหรีดจ้ะ เลี้ยงจิ้งหรีด เลี้ยงจิ้งหรีด สะดิ้ง เลี้ยงจิ้งหรีด จ้ะ เป็นหยังคือเซาเลี้ยงครับเดี๋ยวนี้ คือว่าเลี้ยงอยู่ บ่ได้เซาจ้ะ พักบ่อ เพราะว่า 1 ปีต้องพักหนึ่งครั้ง โอ้ แล้วคิดจั่งใดคือได้มาเลี้ยงตั๊กแตนครับ ก็เห็นหมู่ในกลุ่มจิ้งหรีดน่ะจ้ะเลี้ยง ก็เลยอยากลองเลี้ยงนำเพิ่น เพิ่นบอกว่าราคาดีเนาะ ทีแรกนี่พี่ไปได้พันธุ์มาแต่ไส ได้พันธุ์มาจากอุบลจ้ะ จากพูนศรีฟาร์ม แล้วก็ไอ้กาฬสินธุ์ ซื้อมาทีแรกจักบาท ขีดละ 1,000 จ้ะ สองขีด เอามาผสมกัน ขีดละ 1,000 คือกล้าซื้อครับตอนนั้น คิดว่า กล้าซื้อ ตัดสินใจว่าไง มันต้องได้แน่ๆ ล่ะจ้ะ เขาบอกว่าเลี้ยงง่าย โตไว แค่เดือนเดียว 35 วันถึง 40 วันก็ได้ขายแล้วจ้ะ ระหว่างเฮ็ดอันนี้กับจิ้งหรีดนี่ อันใดดีกว่ากันพี่ ตั๊กแตนจ้ะ เพราะว่าตั๊กแตนบ่ได้ซื้อหัวอาหารจ้ะ กินแต่หญ้า หญ้าหวาน หญ้าเนเปียเฮานี่แหละจ้ะ กินแต่หญ้าอย่างเดียว แม่นจ้ะ พี่เฮ็ดหลายปานใดครับ จำนวนอยู่นี่ ตอนนี้ อยู่นี่ ปัจจุบัน สี่กรงจ้ะ กรงละ สี่กรง รุ่นละสองกรงจ้ะ เพราะว่าเฮาก็จั่ง กรงหนึ่งนี่ ขนาดความกว้างความยาวนี่ส่ำใดครับ จั่งสิพอดี กว้างนี่ 120 จ้ะ กว้าง 120 เมตร 20 ยาว 2 เมตร 40 จ้ะ อ๋อ ขนาดนี้คือกำลังดี จ้ะ จุได้สองขีด สองขีดต่อกรง จ้ะ ไม่แน่นเกินไป แล้วพี่ขายจั่งใดครับ ราคา พันธุ์ไข่สิขายขีดละ 1,000 จ้ะ โลละ 10,000 โอ้ ขีดละ 1,000 โลละ 10,000 จ้ะ แล้วถ้าเป็นโตเด้ เฮาวางไข่แล้วเนาะ สองรอบ แม่น สิขายอยู่ที่ 450 จ้ะ หน้าฟาร์ม แต่ว่าถ้านัดรับก็ 500 ถึง 600 จ้ะ ตามระยะทาง อันผมได้ยินว่าเขาเจ้าขายโลละ 1,500 นี่ มันหมู่ใดครับ พวกที่ยังไม่ได้รองไข่ค่ะ อ๋อ ไม่ผ่านการรองไข่ อายุจะ 30 ถึง 35 วัน คือว่าบ่ทันได้เคยไข่จักเทื่อ แม่นจ้ะ ตัวนี้สิโลละ 1,500 จ้ะ ก็แล้วแต่พื้นที่จ้ะ บางที่เพิ่นก็ขาย 2,000 อันนี้บัดนี้สิขออนุญาตถามถึงรายได้เนาะ จ้ะ ต่อมื้อบ่ 3,000 มื้อละ 3,000 จ้ะ โอ้ ก็ถือว่ารายได้ดีพี่น้อง จ้ะ อันนี้ถ้าเกิดว่ามีพี่น้องเขาเจ้าอยากเข้ามาสอบถาม มาหาความรู้ พี่สิติดต่อพี่ได้ทางใดแน่ครับผม เฟซบุ๊กจ้ะ เฟซบุ๊กวิรมลบุญโพนะคะ ภาษาอังกฤษ วิรมลบุญโพ แล้วก็ จ้ะ แล้วก็ฟาร์มไออุ่นฟาร์มจิ้งหรีดจ้ะ ขอเบอร์โทรติดต่อหน่อยครับ เบอร์โทร 0929187628 ขอบคุณหลายๆ ครับพี่ จ้า สำหรับมื้อนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามได้ด้วยครับผม มื้อนี้ก็ผมกับคุณพี่ พี่โอจ้ะ ขอตัวลาไปส่ำนี้ครับ ครับ สวัสดีครับผม จ้า สวัสดีค่ะ